네, 저 같은 경우는 비염하고 코골이가 심해서 치료를 받게 됐습니다. 그러죠. 아침에 일어나면 온도차에 의한 알레르기한 온도차나 알레르기한 그 재채기라든가 콧물이 아주 심했었어요. 지금은 예전에 한 1년에 절반 정도 했었는데 그런 증상이 아침에 일어나면 지금은 많이 좋아져도 한 달 전 하반에는 그 정도나 컨디션이 아주 안 좋았을 때는 나타나고 많이 호전된 것 같아요. 내가 점등에 술을 과음하거나 심하게 스트레스 받았을 경우는 그런 게 나타나고 괜찮더라고요. 일반적으로는. 흔히 뭐 불치라는 알레르기가 일부 좀 잡히는 것 같고, 아주 극한 상황을 제외하고는 거의 호전된 걸로 보이고, 이제 코골이 같은 경우도 이전보다는 잡아졌다 이야기를 하시더라고, 집사람 같은 경우. 저는 잘 모르니까. 부비동 기능이라든가 이렇게 뻥 뚫렸다는 여러 가지 이야기들을 많이 들었었어요. 코가 이렇게 비었다는 생각 안 해봤거든요. 이 안에 내 구조가, 부비동 구조가. 그쪽은 말하게 돼 있었어요. 전 치료를 받으면서. 이야기 하다 보면은 저도 이제 주위에서 있는 사람들 의외로 많습니다. 많이 이야기들 하고 있고, 권고를 하고 있고, 가보러 가서 치료를 받으라고 이야기를 하고 있습니다.